شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ރަމަޟާން މަހު ކުރުން ހެޔޮވެގެންވާ ހެޔޮ ޢަމަލުތަކުގެ ވާހަކަ ދައްކާ ހިނދު، އެންމެ ބޮޑަށް ފާހަގަކޮށްލަންޖެހޭ އެއްކަމަކީ، މި މައްސަރަކީ ﷲގެ މަގުގަ ހޭދަކުރުމުގެ މައްސަރެއްކަން. މި މައްސަރަކީ އަޅުގަނޑުމެންގެ މުދަލުން ޞަދަޤާތްކުރުމުގެ މައްސަރެއްކަން. މި މައްސަރަކީ ފަޤީރުންނާ މިސްކީނުންނަށް އެހީތެރިވުމާ ރޯދަ ވިއްލަން ދިނުމުގެ މައްސަރެއްކަން. ބޭނުންޖެހިފައިވާ ބޭނުންތައް މީސްތަކުންގެ ފުއްދާ ދިނުމުގެ މައްސަރެއްކަން. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެންމެ ބޮޑަށް ދީލަތިވެ ވަޑައިގަންނަވާ މައްސަރަކީ ރަމަޟާން މަސް. އަދި ރަމަޟާން މަހުގެ ތެރެއިން ވެސް ފަހު ދިހައެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުކަމުގަ ހީވާގިވެވަޑައިގަތުމާ ދީލަތިކަން އިތުރުވެގެންދޭ. އެކަލޭގެފާނުގެ ދީލަތިކަން މަތިވެރި އަޞްޙާބު ބޭކަލުން ރަޟިޔަﷲ ޢަންހުމް އަޖްމަޢީން ސިފަކުރައްވާފަވަނީ، އެއީ ޖެހޭ ވައިރޯޅިއެއްފަދައިން. އެބަހީ ހުރިހާ މީސްތަކުންނަށް އެކަލޭގެފާނުގެ ދީލަތިކަން ޢާއްމުވެގެން ދާފަދަ ދީލަތިކަމަކުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ދުވަސްތައް ހޭދަކުރައްވާކަން. އާދެ، މާތް ﷲގެ މަގުގަ ހޭދަކުރުމަށް ކީރިތި ޤުރްއާންގަ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ގޮވާލައްވާ މީސްތަކުންނަށް އަމުރު ކުރައްވާފަ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، قل لعبادي الذين آمنوا يقيموا الصلاة وينفقوا مما رزقناهم سرا وعلانية من قبل أن يأتي يوم لا بيع فيه ولا خلال. މާނަޔަކީ، قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ﷲގެ އަޅުތަކުންނަށް، آمنوا، الذين آمنوا، އީމާންވި އަޅުތަކުންނަށް، يقيموا الصلاة وينفقوا مما رزقناهم، އެބައިމީހުން ނަމާދު ޤާއިމްކޮށް، އަދި ތިމަން އިލާހު އެމީހުންނަށް ދެއްވި ރިޒުގުން ހޭދަކޮށް އުޅުމަށް، سرا وعلانية، ސިއްރުގަޔާ ފާޅުގަ އެ މުދަލުން ހޭދަކޮށް އުޅުމަށް، من قبل أن يأتي يوم لا بيع فيه ولا خلال. އެއީ އެ ދުވަހެއްގަ ވިޔަފާރިއެއް ވެސް އަދި ތިމާގެ ލޯބިވެރިން އެކުވެރިންގެ އެހީތެރިކަމެއް ވެސް ނުލިބޭނެ ދުވަހެއް އައުމުގެ ކުރީގަ، އެބަހީ ޤިޔާމަތް ވުމުގެ ކުރީގަ، ތިމާގެ ޢަމަލުތަކުން ހިސާބު ބެއްލެވޭނެ ދުވަސް އައުމުގެ ކުރީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ރިޒުގުން ތިބައިމީހުން ސިއްރުގަޔާ ފާޅުގަ ވެސް ހޭދަކޮށް އުޅޭށޭ. އާދެ، ހޭދަކުރުމަށް އިސްލާމް ދީން ވަރަށް ބޮޑަށް ބާރުއަޅާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކޮށްފި ކިތަންމެ ކުޑަވަރެއްގެ މިންވަރަކީ ވެސް ތިމާޔަށް އެކަމުގެ ހެޔޮކަން އާޚިރަތުގަ ލިބިގެން ދާނެ ކަމެއް. މިސްޤާލް ޒައްރެއްގެ މިންވަރު ވެސް ޤިޔާމަތްދުވަހުގަ ތިމާޔަށް އުނި ނުކުރެއްވޭނެ ކަމުގަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަމުރުފުޅަށް އެންމެ ބޮޑަށް ކިޔަމަންވެ ވަޑައިގެން ބޭކަލުންނަކީ މަތިވެރި އަޞްޙާބު ބޭކަލުން. އެބޭކަލުންގެ ތެރެއިން ތަނަވަސް ބޭކަލުން، އެބޭކަލުން އެންމެ ބޭނުންވެ ވަޑައިގެން އަދި އެ މުދަލަކަށް އެންމެ ލޯބިކުރެއްވި މުދަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރައްވާފަވާ ކަމަށް ރިވާވެގެންވޭ. އެފަދަ ވާހަކަތަކުގެ ތެރެއިން އަނަސް ބުން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އަނަސްގެފާނު ވިދާޅުވަނީ، كان أبو طلحة أكثر الأنصار بالمدينة مالا من نخل. އަބޫ ޠަލްޙާޔަކީ އަންޞާރީ ބޭކަލުންގެ ތެރެއިން ކަދުރު ދަނޑުތަކާ މުދާވެރިކަމުގެ ގޮތުން އެންމެ ތަނަވަސް އެއް ބޭކަލެކޭ. وكان أحب ماله إليه بيرحاء. އެކަލޭގެފާނުގެ މުދަލުގެ ތެރެއިން އެކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިވެވަޑައިގެންނެވި އެކައްޗަކީ ބައިރަޙާއޭ ކިޔުނު ބަގީޗާއެއްކަން، އެތަނުގަ ބުސްތާނެއްކަން. وكانت مستقبل المسجد. އެ ބުސްތާނު އޮތީ މަސްޖިދުއް ނަބަވީގެ ކުރިމަތީގަ އޮތް ބިންތަކު ތެރެއިން ބިމެއް ކަމުގަ. وكان رسول الله صلى الله عليه وسلم يدخلها ويشرب من ماء فيها طيب. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ބުސްތާނަށް ވަޑައިގެން، އެ ދަނޑަށް، އެ ބަގީޗާއަށް ވެދެ ވަޑައިގެން އެތަނުގެ މީރު ފެނުން ފެން ހިއްޕަވާ ހައްދަވާ ކަމުގަ ވެސް އަނަސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ. އެހެންވީމަ، އަނަސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާންގަ މި އާޔަތް، لن تنالوا البر حتى تنفقوا مما تحبون. ތިޔަބައިމީހުންނަށް ހެޔޮކަން ޙާޞިލް ނުވާ ހުއްޓޭ، ތިޔަބައިމީހުން ލޯބިވާ މުދަލުން ޚަރަދު ނުކުރާ ހިނދަކު. އަދި އަލްބިއްރު ނުވަތަ ހެޔޮކަމަށް ތިމާ ވާޞިލް ކޮށްދޭނީ، ތިމާ އެންމެ ލޯބިވާ މުދަލުން ޚަރަދުކޮށްގެން ކަމުގަ ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވުމުން، އަނަސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قام أبو طلحة فقال يا رسول الله. އަބޫ ޠަލްޙަތު ރަޟިޔަﷲ ޢަންހު ތެދުވެ ވަޑައިގެން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވި، އޭ ﷲގެ ރަސޫލާއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، لن تنالوا البر حتى تنفقوا مما تحبون. ތިޔަބައިމީހުންނަށް ހެޔޮކަމަށް ވާޞިލް ވެވޭނީ ތިޔަބައިމީހުން އެންމެ ލޯބިވާ މުދަލުން ﷲގެ މަގުގަ ހޭދަ ކުރުމުންނޭ. އެހެންކަމުން، وإن أحب مالي إلي بيرحاء. ތިމަންކަލޭގެފާނުގެ މުދަލުގެ ތެރެއިން ތިމަންކަލޭގެފާނު އެންމެ ލޯބިވެ ވަޑައިގަންނަވާ ތަނަކީ ބައިރަޙާއޭ ކިޔޭ ބުސްތާނެއް. وإنها صدقة لله. ތިމަންނާ ﷲގެ މަގުގަ ޞަދަޤާތެއްގެ ގޮތުގަ އެ މުދާ ހޭދަކުރަމޭ. أرجو برها وذخرها عند الله فضعها يا رسول الله حيث أراك الله. ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަންނަވަނީ އެތަނުގެ ފޮނިކަމާ، އެތަނުގެ ހެޔޮކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުންނޭ. އެހެންވީމާ، އެ ބުސްތާނުގެ ބޭނުން ކަލޭގެފާނަށް ﷲ ތަޢާލާ އެންގެވި ގޮތެއްގަ ހިއްޕަވާށޭ. ﷲގެ މަގުގަ ތިމަން ކަލޭގެފާނު އެ މުދާ ހޭދަކޮށްލައިފީމޭ. فقال رسول الله صلى الله عليه وسلم. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެހިނދު ޙަދީޘް ކުރެއްވި، بخ ذلك مال رابح. ހުރި އުފަލެއްގެ ބޮޑުކަމާ، ބަޚިން ޢަރަބި ބަހުގަ ބުނެވެނީ އެ ޚަބަރުގެ މަތިވެރިކަމާ ޢަޖާއިބު ކުރުން ބޮޑުކަމުން. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، ذلك مال رابح. ތީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ އެ މުދަލެއްގެ މަންފާ ބޮޑުވެގެންވާ މުދަލެއްކަމުގަ ޔަގީނޭ. އާދެ، މާތް ﷲގެ މަގުގަ ހޭދަކުރުމުގެ އަދަބުތަކަށް ބަލާ ހިނދުގަ ބައެއް ޢިލްމުވެރިން މަތިވެރި އަދަބުތަކެއް ފާހަގަކުރައްވާފަވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ، އެ މުދަލަކީ ޙަލާލު ރަނގަޅު މުދާ ކަމުގަ ވުން. ހަމަ އެގޮތަށް ދެވަނަ ކަމަކަށް އެ މުދަލަކީ، މުދަލުގެ ތެރެއިން ދެރަ ނުވަތަ ހަލާކުވާން ކައިރިވެފައިވާ ނުވަތަ ބޭނުން ނުކުރެވޭ ފަދަ ނުވަތަ ފީވެފައިވާ ތަކެތި ކަމުގަ ނުވުން. އެހެން ތިންވަނަ ކަމަކަށް އެ މުދަލުން ހޭދަ ކުރަނީ ތިމާގެ ނަފްސު އެކަމަށް ރުހި ޤަބޫލުވެގެން ކަމުގަ ވުން. ހަތަރުވަނަ ކަމަކަށް ބަޔާން ކުރައްވަނީ، ހޭދަ ކުރުމަށްފަހު އެ މުދާ ދިން މީހާޔަށް ކަލަގޮވުމާ ދިންކަމަށް ބުނެ އޭގެ އުނދަގޫތަކާ ތުރާތައް ނުކުރުން. އަދި ކިތަންމެ ކުޑަ މިންވަރަކުން ހޭދަކުރި ކަމުގައި ވީނަމަވެސް، އެކަމުގެ ދަރުމަޔާ ސަވާބު ގެއްލިގެން ނުދާނެ ކަމުގަ ރިވާވެގެންވޭ. އެގޮތުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال رسول الله صلى الله عليه وسلم، لا يتصدق أحد بتمرة من كسب طيب إلا أخذها الله بيمينه فيربيها كما يربي أحدكم فلوه أو قلوصه حتى تكون مثل الجبل أو أعظم. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ކަދުރު އޮށެއްގެ މިންވަރު ވިޔަސް އޭނާ ކުޅަ މަސައްކަތުން ކުރާ ރަނގަޅު ހޭދައެއްގެ ގޮތުގަ ހޭދަކޮށްފިނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަނާތްޕުޅުން އެ މުދާ އެކަލާނގެ ޤަބޫލު ކުރައްވާ، އަދި ތިބާގެ ޅަ ޖަމަލު ނުވަތަ ޅަ ފިޔޮއް ބޮޑު ކުރާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެ ކުޑަކުޑަ ދަރުމަޔާ ސަވާބު އިތުރުވަމުން ގޮސް ބޮޑު ފަރުބަދައެއް ނުވަތަ އެއަށްވުރެވެސް ދަރުމަޔާ ސަވާބު ބޮޑުވެގެންވާ ގޮތުގަ ވެގެންދޭ. އާދެ، ކިތަންމެ ކުޑަ މިންވަރަކުން ޞަދަޤާތް ކުރަން ވިޔަސް، ﷲގެ މަގުގަ ހޭދަ ކުރަން ވިޔަސް، އެއީ މާ ދެރަ ނުވަތަ މާ ކުޑަ މިންވަރެއް ކަމުގަ އަޅުގަނޑުމެން ދެކުމެއް ނެތް. މިއަދު ތިމާޔަށް ހޭދަކުރަން ލިބުނު މިންވަރަކީ މިސްކީނަކަށް 10 ރުފިޔާއިން ޞަދަޤާތް ކުރުން ކަމުގަ ވާނަމަ، އެއީ 100 ރުފިޔާ ހޭދަކޮށްލަން ނުލިބޭތީވެ، ހޭދަ ނުކޮށް އަޅުގަނޑުމެން ހިފެހެއްޓުމުގެ ބަދަލުގަ ކިތަންމެ ކުޑަ މިންވަރަކުން ހޭދަކުރި ކަމުގައި ވިޔަސް، އެ މިންވަރުގެ ސަވާބު ﷲ ތަޢާލާ ޙަޟްރަތުގަ ބޮޑުވެގެން ގޮސް، ބޮޑެތި ފަރުބަދަތަކުގެ މިސާލުގަ އަޅުގަނޑުމެންނަށް އޭގެ ދަރުމަޔާ ސަވާބު ލިބިގެންދޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑައިގެން ވަނީ މީސްތަކުންގެ ނިޔަތާ އެމީހުންގެ ޢަމަލުތަކުގެ މައްޗަށް. އެ ޢަމަލުތައް، އެ ނިޔަތް ރަނގަޅުވެއްޖެނަމަ، ޢަމަލުތަކަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ ގިނަގުނަ ދަރުމަޔާ ސަވާބު ހުރި މި ޢަމަލުތަކެއް ކަމުގަ ވެގެންދޭ. ހަމައެގޮތަށް ހުރިހާ މީސްތަކުންނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ހޭދަކުރުމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ބާރުއަޅުއްވާފަ. އެގޮތުން އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، خرج رسول الله صلى الله عليه وسلم في أضحى أو فطر إلى المصلى ثم انصرف فوعظ الناس وأمرهم بالصدقة. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޟްޙާ ޢީދުގަ ނުވަތަ ފިޠުރު ޢީދުގަ، އެ ދެ ޢީދުން ކުރެ ކޮންމެސް އެއް ޢީދެއްގަ ނުކުމެވަޑައިގެންފާ މީސްތަކުންނަށް ވަރަށް ފުރިހަމަ ޚުޠުބާއެއް ދެއްވާ، އަދި އެ ޚުޠުބާގަ ޞަދަޤާތް ކުރުމަށް ބާރު އެޅުއްވިއޭ. ޙަދީޘް ކުރެއްވިއޭ، أيها الناس، އޭ މީސްތަކުންނޭ، تصدقوا، ތިޔަބައިމީހުން ޞަދަޤާތް ކުރާށޭ. ހަމަ އެފަދައިން އަންހެން ބޭކަނބަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، يا معشر النساء تصدقن. އޭ އަންހެން ބޭކަނބަލުންގެ ޖަމާޢަތާއޭ، ތިޔަ ބޭކަނބަލުން ﷲ ގެ މަގުގަ ޞަދަޤާތް ކުރާށޭ. فإني رأيتكن أكثر أهل النار. ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ނަރަކައިގެ އެންމެ ގިނައީ ތިޔަކަނބަލުންގެ ތެރެއިން، އެބައި އަންހެނުންގެ ތެރެއިންނޭ ނަރަކައިގެ ވަންތަވެރިން އެންމެ ގިނައީ. فقلن وبم ذلك يا رسول الله. އެހިނދު އެ ބޭކަނބަލުން ދެންނެވި، ﷲ ގެ ރަސޫލާ، އެއީ ކީއްވެގެންތޯއޭ؟ ޙަދީޘް ކުރެއްވި، تكثر اللعن وتكفرن العشيرة. އެ ތިޔަބައިމީހުންގެ ތެރޭގަ ލަޢުނަތް ދިނުން ގިނަވުމާ، ފިރިންނަށް ނުކިޔަމަންތެރިވުން ގިނަވުމާއި، އާދެ، ތިމާޔަށް ކުރެވޭ ފާފަތަކަށް، އެ ފާފަ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ފުއްސެވުމަށް ހުރި ބޮޑުވެގެންވާ މަގެއް އެއީ ޞަދަޤާތް ކުރުން. އެހެންވީމަ، ތިމާމެންގެ ކިބައިން ވެވޭ މިފަދަ ފާފަތައް ފުއްސަވާ ދެއްވާނެ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވަމުން ޙަދީޘް ކުރައްވަނީ އަންހެން ބޭކަނބަލުންނަށް ވެސް އެ ބޭކަނބަލުން ﷲ ގެ މަގުގަ ޞަދަޤާތް ކުރުމަށް. ހަމަ އެގޮތަށް ތިބާގެ އަނބިދަރިންނަށް ކުރާ ހޭދަޔަކީ ﷲ ގެ މަގުގަ ކުރެވޭ ޞަދަޤާތުގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ ޞަދަޤާތް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާންކޮށްދެއްވާ. އެގޮތުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال رسول الله صلى الله عليه وسلم، دينار أنفقته في سبيل الله، ودينار أنفقته في رقبة، ودينار تصدقت به على مسكين، ودينار أنفقته على أهلك، أعظمهما أجرا الذي أنفقته على أهلك. އާދެ، ތިމާ ﷲ ގެ މަގުގަ ހޭދަކޮށްލާ ދީނާރެއް، ރަން ފައިސާ ފޮއްޗެއްގެ މިންވަރު، ނުވަތަ އަޅަކު މިނިވަން ކުރުމަށްޓަކާ ހޭދަކޮށްލާ ދީނާރެއް، ނުވަތަ މިސްކީނުންނަށް ޞަދަޤާތް ކުރުމަށްޓަކާ ހޭދަކުރާ ދީނާރެއް، އަދި ތިބާގެ އަނބިދަރިންނަށް ޚަރަދު ކުރުމަށްޓަކާ ހޭދަކުރާ ދީނާރެއް، މި ފައިސާގެ ތެރެއިން ތިބާޔަށް ﷲ ގެ ޙަޟްރަތުގަ އެންމެ އަޖަރު، އެންމެ ދަރުމަޔާ ސަވާބު ބޮޑުވެގެން ވަނީ ތިޔަބާ އަނބިދަރިންނަށް ކުރާ ހޭދައެއް، އަނބިދަރިންނަށް ކުރާ ޚަރަދުގައި. އާދެ، ކޮންމެ މީހަކުވެސް އޭނާގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާ، ވާޖިބު ކުރައްވާފައިވާ ކަންތައްތައް ކުރުން އެކަލާނގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވޭ. އެއަށް ފަހުގަ ސުންނަތް ވެގެންވާ ޢަމަލުތައް މި އަންނަނީ. މުދަލު ކުރާ ހޭދައިގަ ވެސް ހަމަ މިކަން އޮތީ މިހެން. ތިމާ ފަރުޟު ޒަކާތް ނެރެން އޮއްވާ މުދަލުން ޞަދަޤާތް ކުރުމަށްވުރެ ތިމާގެ މައްޗަށް ވާޖިބުވެގެން ވަނީ އަދި ހެޔޮކަން ބޮޑީ އެ މުދަލުން ފަރުޟު ޒަކާތް ނެރުން. ހަމަ އެފަދައިން ތިމާގެ އަނބިދަރިންނަށް ޚަރަދު ކުރަން ވާޖިބުވެފައިވާ މީހާ، އެ އަނބިދަރިންނަށް ކުރާ ޚަރަދުގެ ދަރުމަޔާ ސަވާބު ﷲ ގެ ޙަޟްރަތުގަ މާ ބޮޑުވެގެންވޭ، ﷲ ގެ މަގުގަ ކުރާ އެހެން ހުރިހާ ހޭދަޔަކަށްވުރެ. އެހެންވީމާ، ރަމަޟާން މަހުގެ މި ބަރަކާތްތެރި މައްސަރުގަ އަޅުގަނޑުމެން ހެޔޮކަމުގަ ވަގުތުތައް ހޭދަކުރާ ހިނދުގަ ﷲ ގެ މަގުގަ ހޭދަކުރުން، ﷲ ގެ މަގުގަ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ހެޔޮ މުދަލުން ޞަދަޤާތް ކުރުން ގިނަ ކުރުމަށް ނަޞޭޙަތްތެރިވަން. އާދެ، މި މައްސަރަކީ މުދަލުން ހޭދަކުރުމުގެ މައްސަރު. މި މައްސަރަކީ ފަޤީރުންނަށް ކާންދިނުމާ، ރޯދަވިއްލުމާ، ރޯދަވެރިންނަށް ދިނުމުގެ މައްސަރު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، من فطر صائما كان له مثل أجرهم من غير أن ينقص من أجورهم شيئا. ރޯދަވެރިޔާޔަށް ރޯދަވިއްލަން ދީފި މީހާޔަށް އެ ރޯދަވެރިޔާގެ ދަރުމަޔާ ސަވާބުން އުނިވުމެއް ނެތި، އޭނައަށް އެ ރޯދަވެރިޔާ ލިބޭ ސަވާބާ އެއްފަދަ ސަވާބު ރޯދަވިއްލަން ދިން މީހާ ލިބޭނެ. ސުބްޙާނަﷲ. މިއަށްވުރެ މަތިވެރި ދަރުމަޔާ ސަވާބެއް ކޮބާތޯ؟ އަޅުގަނޑުމެން ރޯދައަށް ހުރެ އަދި އެހެން ރޯދައެއްގެ ދަރުމަޔާ ސަވާބު އެ ރޯދަ ހިފި މީހާ އުނި ނުވާ ގޮތުގަ ލިބުމުގެ ފުރުސަތު ﷲ ތަޢާލާ މިވަނީ ލައްވާފަ. އާދެ، މި ރަމަޟާން މަހު އަޅުގަނޑުމެންގެ މުދަލުން ހޭދަކޮށް، އަދި އެ ހޭދަޔަކީ ﷲގެ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ ހޭދައެއްކަމުގަ ވުމަށް އަޅުގަނޑުމެން ދުޢާ ކުރާ ހިނދުގަ، މާދަމާވެސް މި ޕްރޮގްރާމްގެ އެހެން މައުޟޫޢަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر رمضان.